สบายดีทุกท่าน เคารพเอฟซีที่ติดตามเป็นอย่างสูงเนาะ มาเด้อ มื้อนี้มากินตำข้าวปุ้นเนาะ ตำข้าวปุ้นใส่กุ้งสด แล้วก็ผักบัวลวก แล้วก็ผักตังโอ แล้วก็ผักชีหอม แล้วก็หัวบัวเนาะ มาเด้อ มาแซ่บกันเนาะ เมนูบักส้มเนาะ เฮ็ดเผ็ดๆ นัวๆ นัวปลาแดก นัวกะปิเนาะ มาเด้อ แล้วเด้อทุกท่าน ถ้ามักคลิปนี้ก็ฝากกดไลค์กดแชร์กดเป็นกำลังใจได้เจ้า คลิปหน้าจะให้กินหยังเบิ่งอีก คอมเมนต์มาได้เจ้า สุดท้ายนี้ขอทุกท่าน เอฟซีทุกท่าน พี่น้องทุกท่าน อยู่ดีมีแฮง แล้วไว้คลิปหน้าพบกันใหม่